그때는 하루가 참 길었죠. 한없이 늘어질 것 같던 낮 시간은 늘 새로운 모험으로 가득했고 해가 저물기 전까지는 집으로 돌아가기 싫었던 시절이었어요. 어린 시절에 우리는 시간이란 개념조차 희미한 채 오직 현재의 즐거움에만 몰두했으니까요. 해가 질 때까지 온몸이 땀으로 범벅이 되도록 뛰어놀아도 다음 날이면 또다시 새로운 해가 뜰 것이고 그 해가 가져다 줄 또 다른 신나는 하루를 의심치 않았던 그렇게 순수했던 시절이었죠. 마치 영원할 것만 같았던 그 시간들 속에서 제게는 세상 무엇과도 바꿀 수 없는 세상에서 제일 소중한 친구가 하나 있었습니다. 그 친구의 이름만 들어도 저절로 입가에 웃음꽃이 피어나던 그렇게 특별한 존재였어요. 함께 있으면 어떤 걱정이나 고민도 사라지고 세상에서 가장 행복한 아이가 된 것만 같았던 바로 그 친구 말입니다. 그 친구와 나눴던 수많은 비밀스러운 이야기들, 아무도 몰래 숨겨둔 우리만의 아지트, 그리고 어른들 몰래 했던 작은 일탈들까지 모든 순간이 마치 어제 일처럼 생생하게 기억 속에 자리하고 있습니다. 그 시절, 저의 모든 것이었던 그 친구의 존재는 저의 어린 시절을 더욱 빛나게 해주었습니다. 그리고 그 빛은 오랜 시간이 지난 지금까지도 제 마음속에서 희미해지지 않고 따뜻하게 빛나고 있습니다. 그 친구와 저의 인연은 뜨거운 여름날 한적한 골목길에서 시작되었습니다. 그날의 햇볕은 유난히 따가웠지만 왠지 모를 설렘이 가득했던 기억이 납니다. 같은 반 친구도 아니었고 심지어 같은 동네에 살지도 않았기에 우리가 만날 수 있을 거라고는 전혀 상상조차 할 수 없었어요. 그저 우연처럼 운명처럼 매일 같은 시간에 같은 골목에서 마주치는 것이 전부였습니다. 낡은 대문 앞 혹은 동네 슈퍼 앞 평상에 앉아 멍하니 골목을 바라보던 어린 날의 저와 그 친구는 서로의 존재를 알면서도 굳이 말을 걸지 않았죠. 그러던 어느 날 태양이 자결하던 여름 오후 제가 가지고 놀던 구슬이 골목 한 구석으로 굴러갔을 때였어요. 저는 망설임 없이 구슬을 향해 달려갔고 그 순간 그 친구의 목소리가 들렸습니다. 같이 구슬 칠래? 짧고 단순한 하지만 제게는 너무나도 크고 선명하게 들렸던 그 한마디가 우리의 오랜 우정의 찬란한 시작이었습니다. 그 한마디는 낯설었던 우리 사이의 벽을 허물었고 그날 이후 우리는 더 이상 혼자가 아니었습니다. 그날 이후 우리는 매일같이 그 골목에서 혹은 인근 공터에서 만나 해가 저물도록 함께 놀았습니다. 구슬치기, 땅 따먹기, 고무줄놀이, 숨바꼭질, 심지어는 아무런 목적 없이 그저 골목길을 걷는 것만으로도 우리는 세상 모든 것을 가진 듯 행복했습니다. 시간이 어떻게 흘러가는지도 모른 채 우리는 어린아이 특유의 상상력과 순수함으로 가득 찬 하루하루를 보냈죠. 어느 날 해질녘 노을이 아름답게 물든 공터에서 함께 앉아 미래의 꿈에 대해 이야기하던 때가 있었습니다. 그 친구는 초롱초롱한 눈빛으로 말했어요. 나 커서 축구선수 될 거야. 저는 망설임 없이 대답했습니다. 그럼 내가 서울 가서 제일 좋은 축구공 사올게. 내가 세계 최고의 축구선수가 되면 내가 그 축구공에 내 사인을 받아서 평생 간직할 거야. 그 시절엔 이처럼 단순한 약속 하나가 마치 세상의 모든 것을 다 이룬 것처럼 절대 변치 않을 진실처럼 믿어졌습니다. 우리는 서로의 꿈을 응원하고 미래를 함께 그렸습니다. 그 순수하고 아름다운 믿음이 우리를 더욱 단단하게 묶어주었던 것 같습니다. 우리는 사계절 내내 함께였습니다. 뜨거운 여름날에는 동네 어귀의 시원한 개울가에 발을 담그고 앉아 물장구를 치거나 작은 물고기들을 잡으며 시간을 보냈습니다. 차가운 겨울바람이 불어오면 손이 꽁꽁 얼어붙는 줄도 모른 채 함께 눈사람을 만들며 온 세상이 하얗게 변하는 마법 같은 순간을 만끽했죠. 봄에는 돋아나는 새싹을 보며 새로운 희망을 이야기했고 가을에는 낙엽을 모아 불장난을 하며 따뜻한 온기를 나누었습니다. 계절이 바뀌어도 우리의 우정은 변치 않았고 오히려 시간이 지날수록 더욱 깊어졌습니다.
어느덧 초등학교 고학년이 되어 우리는 어른들의 세계에 한 발짝 더 다가선 듯한 기분을 느끼기도 했습니다. 학교가 끝나고 집에 가는 길 그 친구가 저에게 툭 던지듯이 말했어요. 야, 너 없으면 심심해서 학교 가기 싫다. 저는 빙긋이 웃으며 대답했습니다. 우리 평생 친구하자. 어떤 일이 있어도 절대 헤어지지 말고 우리 할아버지 할머니가 될 때까지 함께 지내자. 그러자 그 친구는 제 어깨를 툭 치며 장난스럽게 외쳤습니다. 남자가 말했으면 책임져야 돼. 약속은 꼭 지켜야 하는 거야. 그 순간 우리는 그 약속이 얼마나 큰 의미를 지니게 될지, 그리고 그 약속이 훗날 우리에게 어떤 형태로 다가올지 전혀 알지 못했습니다. 그저 그 순간의 진심만을 믿으며 굳게 손을 맞잡았을 뿐이었죠. 세상이 마치 우리의 이별을 예고라도 하듯 유난히 비가 많이 내렸습니다. 굵은 빗줄기는 쉴 새 없이 땅바닥을 때렸고 하늘은 우리의 슬픈 마음을 대변하듯 잔뜩 흐려져 있었습니다. 그날의 비는 단순한 비가 아니라 우리의 어린 시절이 끝나고 새로운 시작을 알리는, 어쩌면 이별을 의미하는 슬픈 상징이었는지도 모릅니다. 아쉽게도 우리는 제대로 된 작별 인사조차 나누지 못했습니다. 저의 갑작스러운 이사 소식에 그 친구는 비에 젖은 채로 저를 찾아왔습니다. 야, 진짜 가는 거야? 그 친구의 목소리에는 슬픔과 아쉬움이 가득했습니다. 저 역시 슬픔을 감출 수 없었지만 어쩔 수 없는 현실에 고개를 떨굴 수밖에 없었습니다. 응, 아빠 회사가 옮겨서 나도 어쩔 수 없어. 제 대답에 그 친구는 눈물을 글썽이며 물었습니다. 그럼 언제 와? 언제 다시 만날 수 있는 거야? 저는 희망 없는 대답을 할 수밖에 없었습니다. 곧 올지도 몰라. 꼭 다시 올게. 하지만 그 고지라는 기약 없는 약속은 끝내 지켜지지 않았습니다. 이삿짐을 실은 트럭이 출발하고 그 친구의 모습이 점점 멀어지는 순간 저는 차마 손을 흔들 수 없었습니다. 손을 흔들면 이별이 현실이 될 것 같았고 무엇보다 슬픔을 주체할 수 없어 눈물이 먼저 터져 나왔기 때문입니다. 뜨거운 눈물은 차가운 빗물과 섞여 볼을 타고 흘러내렸습니다. 그날 이후 저는 그 친구를 다시는 만날 수 없었습니다. 우리의 영원한 약속은 그렇게 비 오는 날의 슬픈 기억 속에 묻히고 말았습니다. 우리의 어린 시절은 그날의 빗물처럼 아련하고 슬프게 끝이 났지만 그 기억은 제 마음속에 영원히 살아 숨쉬고 있습니다. 세상의 많은 것을 변화시켰습니다. 하지만 제 마음속엔 여전히 어린 시절의 그 아이가 살고 있습니다. 얼굴은 희미해졌을지라도 그 친구의 이름만 떠올려도, 혹은 그 친구의 밝았던 웃음소리 하나만으로도 어린 시절의 모든 추억이 마치 파노라마처럼 눈앞에 생생하게 펼쳐집니다. 그 친구와의 기억은 제 삶의 가장 소중한 보물이며 결코 잃어버릴 수 없는 아름다운 조각들입니다. 어느새 중년이 된 저는 우연히 어린 시절을 보냈던 그 골목을 찾아갔습니다. 낡고 빛바랜 건물들, 사라진 가게들, 그리고 낯선 얼굴들 속에서 어린 시절의 흔적을 찾아 헤맸습니다. 여기가 그 골목이었지. 제 입에서 저절로 흘러나온 혼잣말은 과거와 현재를 이어주는 가느다란 끈과도 같았습니다. 어린 시절의 풋풋하고 장난기 넘치던 냄새는 이미 세월의 풍파 속에 사라져버렸지만 골목을 비추던 따뜻한 햇살만큼은 여전히 제 마음속에 그대로 남아있었습니다. 그 햇살은 마치 변치 않는 우정의 상징처럼 저를 감싸 안는 듯 했습니다. 무심코 걷던 발걸음을 멈추게 한 것은 낡은 건물 한편에 걸려있는 오래된 간판이었습니다. 희미하게 바래고 녹슬어 잘 보이지 않던 그 간판에는 준호사진관이라는 세 글자가 적혀 있었습니다. 준호, 그 이름 석자가 제 심장을 쿵 하고 강하게 울렸습니다. 수십 년 동안 잊고 지냈던 이름이 눈앞에 나타나자 제 심장은 요동치기 시작했습니다. 설마 그 준호일까? 떨리는 손으로 사진관 문을 열고 들어서자 오래된 필름, 냄새와 함께 낡은 사진들이 가득했습니다. 벽에 걸린 흑백 사진들을 하나하나 살펴보던 중
제 눈길을 사로잡는 사진 한 장이 있었습니다. 어린 시절의 저와 준호가 함께 찍은 사진이었습니다. 이 사진 이거 나잖아. 사진 속 해맑게 웃고 있는 어린 저의 모습과 그 옆에서 장난기 가득한 표정을 짓고 있는 준호의 모습은 마치 어제 일처럼 생생하게 느껴졌습니다. 그 순간 제 눈앞이 흐려지며 뜨거운 눈물이 왈칵 쏟아져 내렸습니다. 정말 그 아이가 나의 단짝 준호가 여기에 있었던 걸까? 수십 년 만에 찾아온 재회의 희망에 저는 가슴이 벅차올랐습니다. 사진관에 계시던 동네 주민께 조심스럽게 준호에 대해 여쭤보았습니다. 주민은 안타까운 표정으로 말했습니다. 아, 준호요? 준호 씨는 연세가 많으셔서 지금 요양원에 계세요. 최근에는 기억이 많이 안 좋으시다고 하네요. 절망적인 소식이었지만 저는 포기할 수 없었습니다. 어딥니까? 그 요양원이? 어디에 계시는지 알려주십시오. 제 목소리에는 간절함이 가득했습니다. 조용하고 깨끗한 요양원 내부에는 따뜻한 오후 햇살이 가득 들어오고 있었습니다. 창가에 앉아 먼 곳을 응시하고 있는 한 노인이 보였습니다. 백발이 성성하고 주름진 얼굴이었지만 왠지 모르게 익숙한 느낌이 들었습니다. 저는 조심스럽게 다가가 그의 앞에 섰습니다. 준호야, 나야. 태수. 제 목소리는 떨렸지만 간절함이 담겨 있었습니다. 노인은 저를 물끄러미 바라보더니 희미하게 입을 열었습니다. 태수? 기억은 오래된 필름처럼 빛바랜 사진처럼 희미하게 발해 있었지만 그의 눈빛만큼은 어린 시절의 준호 그대로였습니다. 순수하고 맑았던 그 눈빛은 수십 년의 세월이 흘러도 변치 않고 반짝이고 있었습니다. 저는 눈물이 차올라 목이 메었지만 간신히 말을 이어갔습니다. 그때 약속 기억나? 우리 평생 친구하자고 했잖아. 절대 헤어지지 말자고, 할아버지 할머니가 될 때까지 함께 하자고. 너 없으면 심심해서 학교 가기 싫다고 했잖아. 내가 서울 가서 제일 좋은 축구공 사온다고 했잖아. 제 말에 준호의 눈빛에 잠시 흔들림이 일더니 그의 입에서 뜻밖의 한마디가 흘러나왔습니다. 같이 구슬 칠래? 그 한마디에 저는 그 자리에서 주저앉을 뻔했습니다. 수십 년의 세월이 마치 한순간에 무너져 내리는 듯 했습니다. 시간은 끊임없이 흘러 우리의 몸은 늙고 병들었지만 마음만은 마치 어린 시절의 그 골목길에 멈춰 있었던 것입니다. 그의 기억 속에는 오직 어린 시절의 순수했던 순간만이 또렷하게 남아 있었던 것입니다. 저는 울음을 참으며 애써 미소 지었습니다. 그래, 같이 치자. 이번엔 내가 이길 거야. 이번에는 절대 지지 않을 거야. 우리는 말없이 서로를 바라보았습니다. 어쩌면 그는 저를 기억하지 못할 수도 있지만 저에게는 그것으로 충분했습니다. 우리의 우정은 기억의 유무를 초월하여 존재하고 있었으니까요. 어린 시절의 약속은 그렇게 가장 아름다운 형태로 다시 이어진 것이었습니다. 기억은 결코 사라지지 않습니다. 설령 희미해지고 빛바랄지라도 가장 소중한 순간들은 우리 마음 깊은 곳에 고이 간직되어 있습니다. 마치 오래된 보물 상자 속 보석처럼 언제든 다시 꺼내볼 수 있도록 말이죠. 그 시절 당신의 순수했던 친구는 지금 어디에 있나요? 혹시 당신의 마음속 어딘가에 소중한 추억으로 남아있지는 않나요? 우리는 그 기억들을 통해 다시 한번 어린 시절의 순수함과 행복을 느낄 수 있을 것입니다. 추억은 우리를 과거로 데려다주는 마법 같은 힘을 지니고 있으니까요. 기억은 사라지지 않습니다. 그저 마음 깊은 곳에 남아있을 뿐이죠. 그 시절 당신의 친구는 지금 어디에 있나요? 추억은 영원히 빛나는 별처럼 우리 삶을 비춰줄 것입니다.